มีผู้ใดเคยกินเมี่ยงแม่เป้งกันบ้างหรือยังจ้า เมนูนี้บอกเลยว่าแซ่บกันเบิดบ้านอีหลี มื้อนี้ในช่วงตอนบ่ายหนูก็ออกมาอยู่ไฮ่ยายสมรัก ก็เลยเว้าสู่ฟังว่าไปได้แม่เป้งมาจากคนในหมู่บ้านพอดี เฮาสองคนก็เลยตกลงกันว่าเดี๋ยวมื้อนี้จะเฮ็ดเมี่ยงแม่เป้งกัน และหนูก็ได้ลงมาเก็บใบชะพลูหรือว่าใบผักอีเลิศนี่ล่ะจ้า เพื่อที่จะเอาไปแกล้มกับเมี่ยงในมื้อนี้ ซึ่งอากาศในมื้อนี้ก็สวยสดใส แต่ว่าก็มีความร้อนอบอ้าว ขับรถมาสักพักก็มาพ้อยายสมรักพอดีที่กำลังจะไปเอาดินให้ตั๊กแตน ซึ่งก็เป็นดินทรายแดงที่มีความนุ่มนิ่ม ต้องบอกก่อนเลยจ้าว่ายายสมรักเว้าสู่ฟังว่าตั๊กแตนของยายสมรักมันบ่มักดินทรายที่เป็นลักษณะคือจั่งดินก่อสร้าง ว่าสิเอาให้ตั๊กแตนฟักไข่นั่นล่ะจ้า แต่ว่าตั๊กแตนบ่ยอมฟักไข่ในทรายเลย ยายสมรักก็เลยได้เลาะหาดินใหม่โดยการใส่ดินอยู่ไฮ่อยู่นานี่ล่ะจ้า ให้เขาได้ฟักไข่แพร่พันธุ์ พอแต่มาฮอดแล้วยายสมรักก็ได้ทำการเอาดินเก่าออกมาไว้ข้างนอก แล้วก็หาไข่ตั๊กแตนที่มันฟักไว้อยู่ในดินทราย แต่ว่าหาไปหามาก็บ่ค่อยพ้อไข่ตั๊กแตนปานใดจ้า เพราะว่าเขาบ่ได้ฟักอีหลี แล้วยายสมรักก็ไปได้ดินนี่มาใส่แทน หลังจากที่ยายสมรักทำเสร็จเรียบร้อยแล้ว ยายสมรักก็มาเตรียมวัตถุดิบในการเฮ็ดเมี่ยงแม่เป้ง ซึ่งยายสมรักก็จะใส่หัวหอมแดง ตะไคร้ เพิ่มความหอมและก็ความหวานแบบธรรมชาติ ยายสมรักบอกอยู่เด้จ้าว่าบ่ค่อยมีคนนิยมเฮ็ดกินปานใดเมนูนี้ เพราะว่าส่วนมากเขาเจ้าก็จะเอาไปคั่วแล้วก็กินกันปกติเลย ดังนั้นนี่ก็ถือว่าเป็นโอกาสพิเศษมากๆ ที่ทุกคนจะได้กินฝีมือของยายสมรัก ซึ่งการปรุงของยายสมรักก็จะบ่ได้พิถีพิถันอีหยังมากมาย ก็แค่ใส่น้ำปลากับผงชูรสเล็กน้อย เพื่อความกลมกล่อมและก็หอมน้ำปลาเนาะจ้า ผัดไปผัดมาสักพักยายสมรักก็เฮ็ดเสร็จเป็นที่เรียบร้อยแล้ว หั่นพริก ล้างใบชะพลูพร้อมรับประทาน และที่สำคัญขาดบ่ได้เลยนั่นก็คือการใส่บักนาวเพื่อตัดความมัน จะได้มีสามรสชาติในเวลาที่เฮาเคี้ยว อย่างเช่นความเผ็ด ความมัน ความเปรี้ยวที่ลงตัวที่สุดเลยจ้า เบิ่งโลดจ้า กินกันว่าซั่นปานคนบ่เคยพ้อ และก็ต้องขออภัยนำเด้อจ้าที่บักนาวเปียงใหญ่โพด เพราะว่าหนูก็เพิ่งไปได้บักนาวใหญ่มาจากหนองวัวซอนั่นล่ะจ้า แล้วบรรดาลูกเขยยายสมรักที่บ่เคยพากันเคยกินเลย แล้วก็ได้กินรสชาตินี้ถึงกับต้องขอกินอีกหลายๆ คำ กินลงไปแต่ละทีหอมกลิ่นใบชะพลู แล้วก็เปรี้ยวมะนาวตามด้วยเผ็ดตบท้าย และที่สำคัญยายสมรักกินได้หลายคักจ้า ทั้งที่แมลงชนิดนี้ควรจะเป็นของแสลงสำหรับยายสมรัก แต่ว่าบ่แม่นเลย นี่แหละคืออาหารเลิศรสของยายสมรักเลยก็ว่าได้ แล้วเฮาก็พากันตั้งหน้าตั้งตากินกันอย่างเอร็ดอร่อย บีบมะนาวใส่กินกันแบบหนำใจ มีหนำซ้ำยังแบ่งให้หลานชายยายสมรักกินนำ ต้องบอกตรงๆ เลยจ้าว่าถ้าผู้ใดเห็นคลิปนี้แล้วอยู่อำเภอโนนสะอาด เอามาขายให้ยายสมรักแหน่เด้อจ้า เพราะว่าบ้านหลังนี้พากันกินแซ่บคักจนบ่รู้ว่าจะสรรหาคำใดมาเว้า รู้คำเดียวก็คือแซ่บจนว่าแสงออกปาก เบิดคำสิเว้าอีหลีจ้า กินเบิดเกลี้ยงทั้งใบชะพลูแล้วก็แม่เป้งตามนั้นเลยจ้า